네, 안녕하세요. 텃밭주인 가수 이란입니다. 제가 이거 1월 달에 가스통 난로, 거꾸로 난로 만들고 나서 실험을 안 했습니다. 얼마나 화력은 더 좋은지 오늘 제대로 제가 문어라면을 한번 끓여보려고 하는데요. 일단 불을 떼기 전에 이 거꾸로 난로 같은 경우는요, 앞쪽에 여기다가 열을 내줘야 돼요. 열을 내주고 그 다음에 불을 떼야지 뜨거운 열 쪽으로 빨려 들어가서 연통을 데펴준다든지, 요 앞쪽에 가스통을 먼저 데펴주면 뒤에다 불을 뗐을 때 앞으로 빨려 들어갑니다. 일단 여기다가 뭐 종이 같은 거, 박스 같은 거 종이 넣어가지고 일단 여기를 먼저 불을 떼요. 그리고 나서 여기다 나무를 떼겠습니다. 소리 들리시죠? 지금 저게 빨려 들어가는 소리예요. 예, 지금 이제 일단은 여기 앞에는 데펴졌다는 얘기입니다. 그럼 이제 뒤쪽에다 불을 떼 보겠습니다. 네, 지금 쭉쭉 빨려 들어가죠? 보세요. 와, 이제 앞쪽도 열이 받았고, 그 다음에 이제 이 열이 받으니까 이쪽에서 이제 나무가 타 들어가는 겁니다. 쭉쭉 빨려 올라가면 이 기류가 어마어마합니다. 열만 받으면 거꾸로 난로는 금방 붙어요. 근데 요거 있죠, 요거. 앞쪽에 여기를 왜 막아줘야 되냐면, 이게 압력에 의해서 이게 올라가거든요. 압력에 의해서. 그래서 여기에서 구멍이 뚫려 있으면 여기서 불을 뗄 때는 상관이 없는데, 뒤쪽에서 불을 뗄 때는 여기를 닫아줘야지 더 잘 탑니다. 가마솥에다가 물을 한번 데펴 보겠습니다. 자, 그래서 오늘은 문어라면을 한번 끓여 보겠습니다. 문어라면 위에서 보세요. 천천히. 위에는 고요합니다. 위쪽은 고요해요. 연기도 하나 역류 안 하고요. 열라면을 한번 끓여 보려고 하는데, 이 문어 냉동실에 얼려놨던 건데 요거 한번 오늘 열라면에 넣어가지고 한번 끓여 보겠습니다. 야, 물이 이제 끄네요. 아하, 지글지글. 좋다. 문어 한번 보시겠습니까? 기가 막힙니다. 제 안에선 잘 타고 있습니다. 예. 저 연기가, 요 안에 연기 잘 보이실지 모르겠는데 연기 빨려 들어가잖아요. 밑으로 쭉. 예. 저는 입장에서는 이런 난로가 필요하고요. 또 이 맛에 전원생활 하는 거고요. 요 방식으로 여기다가 소뚜껑 올려갖고 삼겹살 구워 먹으면서 참 여러모로 이게 편합니다. 아, 정말 만들고 나서 정말 만족감이 높습니다. 만드는 방법은 요 뒤에 올려드리겠습니다. 네, 안녕하세요. 텃밭주인 가수 이란입니다. 제가 가스통을 또 연마를 했습니다. 이렇게 연마를 했어요. 근데 에어컨 가스통은 좀 이게 용접할 때 빵꾸가 달라서 이거 LPG 가스통으로 했고요. 요번에 어떻게 만들 거냐, 이렇게 요 방식은 똑같이 합니다. 기존 방식과. 그래서 여기 위에 상판을 덮을 때는 이렇게 두꺼운 철판으로 해야지 이게 변형이 없어요. 부를 때도. 고물상에서 사왔습니다. 이렇게 할 거고요. 이렇게 열 수 있게 만들 겁니다. 그리고 이거는 사각 파이프인데, 사각 파이프를 거꾸로 날로 만들 거예요. 여기 보면 동그랗게 잘랐죠? 여기를 이렇게 그렇게 동그랗게 잘랐기 때문에 이렇게 갖다 딱 대면 딱 붙습니다. 이렇게 해서 이렇게 만들어 볼 거예요. 이런 식으로 여기다도 불을 떼고 여기다도 불을 뗄 수 있게. 그래서 이거는요, 열 효율이 높습니다. 열 효율이 높은 이유가 있어요, 거꾸로 난로가. 그래서 일단은 여기다 떼면은 나무를 이렇게 떼면 나무가 한 번에 다 타버립니다. 열 효율이 안 좋아요. 그런데 여기다 떼면 나무가 밑에만 타기 때문에 여기보다 10배 이상 효율이 좋습니다. 나무를 많이 안 갖고 가도 여기다 통나무 한 2개만 넣어도 음식도 해먹고 한동안 이야기하고 놀 수 있죠. 캠핑 같은 데 갔을 때도. 그래서 요번엔 제가 그동안 하지 않았던 거꾸로 난로를, 오리지널 거꾸로 난로 한번 만들어 보겠습니다. 다리 용접을 먼저 해야 되는데요. 앙카볼트로 저는 늘 하잖아요. 네, 이걸로. 이건 조립형. 이렇게 볼트를 해서 요거를 용접하면 여기다가 꼈다 박았다 해서 난로를 이제 가지고 갈 때 용이합니다. 이동할 때 편리하죠. 일단은 여기다가 냄비 뚜껑을 올리고 선을 그린 다음에 안쪽 기준, 바깥쪽 기준 정해가지고 딱딱 이렇게 이 선만 지켜지면 이 다리가 일정하게 딱 용접이 되면 기우뚱하지가 않아요. 일단 이렇게 다리를 용접해놔야 작업이 편합니다. 아주 좋아요.
가스통하고 이제 여기 사각 파이프 지금 가용접을 해놨습니다. 여기를 이렇게 살짝 곡선으로 그렸어요. 그래야지 여기 일자로 자르면은 붙지 않습니다. 이렇게 일자로 자르면 이렇게 붙였을 때 떠요. 여기가 가상자리가 뜹니다. 그래서 곡선으로 이렇게 둥글게 살짝 1cm 정도 가운데 들어가게 해갖고 끝에는 이렇게 해서 1cm 이렇게 오려주면 딱 붙습니다. 이제 본 용접을 하면 됩니다. 요로 이제 거꾸로 타갖고 들어와서 여기서 이제 타는 거죠. 네, 여기다가 위에다가 화실을 만들 건데요. 이렇게 이제 매직으로 그린 다음에 매직보다 조금 안쪽으로 잘라 주셔야지 용접할 때 빵꾸가 안 나요. 용접할 때 빵꾸가 납니다. 그리고 요거를 살짝 이렇게 기울어서 완전히 일자로 안 할 거고요. 아주 살짝 뒤로. 왜냐면 제가 해보니까 완전히 일자로 하면 이게 역류할 때가 있어요. 근데 아주 이거를 살짝만 뒤로 젖혀주면 아주 살짝이 이게 많이 하면은 나무를 이렇게 넣었을 때 나무가 밑으로 안 들어갑니다. 그래서 거의 10도 정도만 아주 살짝 구부려주면 나무가 타들어가는 이게 불은 누워서 타들어가는 걸 좋아하기 때문에 그 전에 제가 이렇게 만들어 봤어요. 일자로 만드는 것보다는 아주 살짝 10도 뒤로 눕히는 게 좋더라고요. 이제 자르고 용접하겠습니다. 네, 이거 스톱 파이프 요거 철물점가가 있습니다. 지금 연통까지 연결을 했습니다. 연결했고 이제 요거 거꾸로 난로까지 용접을 다 했어요. 그럼 이제 어느 정도 뼈대가 다 나왔습니다. 이제 디테일하게 여기 덮개라든지 이런 거 뭐 그런 거 공기 조절기 이런 것들 디테일하게 그런 것만 하면 끝납니다. 네, 그리고 여기 위에 상판까지 얹어서 여기다가 이 너트를 요 연통에다가 용접했고요. 그 다음에 여기다 볼트를 끼워 넣어서 볼트 사이에다가 여기에다가 요거 전산 볼트를 용접해 가지고 용접을 여기다 해서 지렛대 원리로 이렇게 뚜껑까지 완성했습니다. 네, 일단은 화구를 만들 건데요. 사각 파이프 100mm를 놓고 선을 먼저 그려준 다음에 선을 먼저 그려주고 나서 그 다음에 내가 원하는 한 1cm에서 2cm를 바깥으로 더 넓게 그려줍니다. 그리고 나서 빼고 다 잘라줘요. 반만 다 10십자로 반만 잘라줘요. 이렇게 다 안쪽 선을 다 잘라주고 접을 거예요. 요 안쪽을 기준으로 접을 거예요. 일단 그라인더로 커팅하겠습니다. 이거를. 자, 이렇게 잘랐어요. 자, 자르고 양쪽으로 1cm씩을 남겨뒀어요. 그리고 이 안쪽을 다 반 커팅을 했습니다. 그러면은 요 네 고퉁이 깍두기 요거를 다 잘라내야 돼요. 네 고퉁이에 여기를 모서리를 날렸어요. 그러면은 여기를 구부릴 거예요. 양쪽 네 개를. 그러면 이제 화구가 문이 불씨 같은 게 바깥으로 나가지 않고 연기가 나오지 않게 완벽하게 만들어집니다. 네, 가상자리를 다 구부렸습니다. 바이스를 잡고 망치로 가상자리를 때려서 이렇게 구부리면 이런 식으로 사각이 되거든요. 이렇게 덮어져요. 그럼 이제 여기 연마하고 여기 용접 한번 지져줘서 더 갈라지지 않게 용접 한번 지져주고 연마 한번 싹 하면 완벽한 문이 돼요. 그럼 여기다가 이렇게 딱 하면 문이 딱 맞습니다. 그러니까 커팅을 할 때 그 선대로 자르면 안 되고 선보다는 약간 바깥쪽으로 잘라야지 이게 딱 붙겠죠. 그래서 이렇게 할 겁니다. 여기 아래 요 사각 파이프 밑에다가 재바질 하나 더 만들었어요. 용접했고요. 왜냐면 여기다 불을 떼게 되면은 일로 재가 떨어져야지 이 안에 나무가 잘 타기 때문에 이렇게 했고요. 재 떨구는 거 하나 만들려고 합니다. 여기다가 요런 앙카볼트를 사다가 지금 기둥에다 용접을 했어요. 기둥에다 용접을 하고 여기다가 이제 이렇게 끝덩어리를 동그랗게 잘라서 요 위에 너트를 하나 올려놨잖아요. 여기다가 용접을 할 거예요. 너트에다가 요 동그란 셀을 용접해서 이렇게 하면은 위에서 불을 뗐을 때 여기로 재가 떨어지죠. 여기다 용접을 해서 석쇠를 만들었어요. 튼튼하게 공기만 통할 수 있게요. 그리고 공기가 통하고 이제 재는 떨어질 수 있게 해놨고 여기다 이제 용접을 여기다 하겠습니다. 저 안에 이제 제가 사각 파이프 요 밑에다가 재바지를 만든 이유는 여기다 나중에 제가 제가 여기다 아답터를 만들 거예요. 펠렛 연소기를 만들어 가지고 한번 껴볼 계획이 있어서 펠렛을 했을 때 저기서 재가 타면
제가 떨어져야지 제가 거기 고여 있으면 펠렛이 안 타거든요. 그래서 나중에 펠렛도 만들 거 계획해서 지금 밑에다가 제바지를 만들었고, 화목 보일러 한다 하더라도 제가 절로 떨어져 줘야지 더 잘 타요. 제가 밑에 고여 있으면 불이 잘 안 타요. 내열 유리 자리 커팅을 할 때는요, 내열 유리를 대고요, 매직을 그려 주신 다음에 내열 유리 매직 그린 자리보다 안쪽으로 5mm 정도 안쪽으로 커팅을 하셔야 됩니다. 그래야지 이 유리가 피스를 박았을 때 안 빠집니다. 빠져버려요. 그래서 이 틀 메세타 내열 유리 인터넷에 팝니다. 내열 유리 사셔갖고 이렇게 가스켓에 껴가지고 이렇게 가스켓에 껴서 딱 피스만 박으면 끝나는 거예요. 그렇게 해서 피스 박으면 내열 유리 불보기 창은 끝난 겁니다. 요건 나중에 도색하고 해줘야 돼요. 커팅했고요. 딱 하는 거예요. 위에 나무 떼는 곳, 여기에 화구를 어떻게 만드냐면 전산볼트를요, 이건 앙카볼트인데 앙카볼트 여기를 용접을 합니다. 너트를 몸체에다 용접하고 그 다음에 전산볼트를 위에다가 용접해 가지고 여기다가 결합을 했어요. 그러면은 이제 여기다 다 용접한 다음에 잘라낼 거거든요. 여기도 잘라내고 깨끗하게 잘라낼 건데, 이렇게 열면 이렇게 열리는 거예요. 이렇게 이런 식으로 임시 가용접 해놨는데 보세요. 이게 하면서 계속 응용을 하는 거라서 정해진 게 없습니다. 이렇게 돼야지, 이렇게 기역자로 꺾여 있어야지 여기서 일산화탄소가 배출이 덜 됩니다. 그리고 화재 위험도 없고요. 제가 가끔 여기 기역자로 꺾는 거 하지 않고 그냥 일자로 할 때도 있는데, 이런 게 훨씬 더 안전하죠. 그런 것보다는 훨씬. 네, 이제 여기 잘라냈고요. 여기 위에도 잘라내서 깨끗하게 됐습니다. 여기도 손잡이 하나 만들어서 이렇게 이런 식으로 열 수 있게 이렇게 응용을 하시면 될 것 같습니다. 이게 자작으로 난로 만드실 분들은요, 하시면서 응용을 하시는 게 되게 어려워요. 근데 이런 방법을 알려드리면은 여기서 응용을 하시면 더 쉽습니다. 그렇죠. 저는 앙카볼트와 전산볼트, 아이너트 요 세 가지면 저는 난로를 만드는데 거의 엄청 많이 활용합니다. 저는 아이너트, 아이볼트, 전산볼트, 그 다음에 앙카볼트 요 세 가지로 웬만한 난로를 다 만들 수 있어요. 그 다음에 이거 뚜껑을 닫아 놓은 상태에서 이렇게 뚜껑을 열어서 떼지 않고 완전히 화재 방지를 할 때 닫아 놓은 상태에서 공기 조절기 하는 방법인데요. 이 간택기라고 인터넷에 팝니다. 공기 조절기 간택기를 사가지고요, 여기 처음에 사면 여기 가운데 구멍이 뚫려 있습니다. 이 상태로 설치를 하게 되면 의미가 없어요. 계속 구멍이 뚫려서 일로 공기가 들어가기 때문에 나무 화력 조절이 안 돼요. 그럼 여기다가 어떻게 이거를 막았냐면, 제가 요거 전산볼트를 사가지고요, 요 밑으로 이렇게 끼워 넣어요. 끼워 넣을 때 여기다가 앞뒤로 너트를 껴가지고 앞뒤로 껴서 안에다가 넣어가지고 이렇게 해서 바깥으로 뺀 다음에 너트를 조여가지고 너트 바깥에도 용접해버리고 잘라버리고 그라인드 한 거예요. 그러면은 이렇게 하면은 여기가 가운데가 막혀요. 구멍이 이렇게 된 거예요. 그래서 100% 공기 조절이 될 수 있거든요. 근데 요걸 하지 않은 상태에서 그냥 사용하면 이 가운데가 늘 구멍이 뚫려 있으면 이거 다는 의미가 없습니다. 그래서 여기다가 이제 공기 조절기를 달을 거예요. 달 때 내가 요 구멍이 동그랗게 피스 박을 거거든요. 피스 박을 건데 이렇게 해서 동그랗게 일단 매직으로 그린 다음에 거기를 커팅을 하고요, 피스 박으면 됩니다. 피스 박아버리면 공기가 딱 막힙니다. 네, 여기다가 불 떼는 거, 여기서 거꾸로 타는 나무를 떼면 일로 앞으로 나가는 거, 여기도 불 보기 창이 있는데 여기서 나가는 거 하나 더 보려고 합니다. 선 그은 것보다 안쪽으로 잘라줘야지 유리가 안 빠집니다. 네, 이제 불보기 창이 여기도 있고 여기도 있고 두 개가 있는 거죠. 훨씬 생동감이 있고요. 다 했습니다. 이렇게 해서 닫아놓고 요걸로만 불 조절을 하면 됩니다. 이렇게. 요거는 굳이 나무를 넣을 때만 필요하고 평소에는 이렇게 닫아놓고 요걸로 불 조절하면 되고요. 뒤쪽에 공기 조절기 여기도 했습니다. 여기서는 이건 아예 그냥 닫아놓은 상태에서 이렇게 닫아놓은 상태에서 불 조절만 여기서 해주면 간단합니다. 이제 내열유리 끼고 페인트 칠한 다음에 마르면 내열유리 끼고 그 다음에 불 떼는 것만 실험하면 끝납니다. 네, 여기 바로 밑에다가 이렇게 손잡이 하나 만들었습니다. 이거 딱 쥐고 그냥 들으면 됩니다. 그 뒤쪽에 화구
불조절기 있죠? 여기다가 이거 게장 찰카닥 하고 이렇게 탁 들어가면 자동으로 닫히는 건데, 여기에 가서 이렇게 탁 하고 닫히면 이렇게 자동으로 탁 닫혀요. 그래서 요걸 한번 여기다 달아갖고 응용을 한번 해보겠습니다. 여기다 이렇게 쇳덩어리를 누르면 이렇게 닫히는 거, 이런 식으로. 요거를 여기다 이렇게 용접을 하겠죠. 그러면은 이렇게 해서 탁 닫히게 되는 겁니다. 네, 다 만들었습니다. 보세요. 이렇게 해서 여기다가 전산 볼트 용접한 다음에 여기다 또 아이너트 하나 용접해 가지고 이렇게 올렸다 내렸다 할 수 있게 해서 이렇게 해서 딱 밀어두면 탁 잠깁니다. 그래서 이게 불이 안 열려요. 화재 위험도 없고 그냥 여기만 갖고 이렇게 불 조절을 할 수가 있는 거죠. 그래서 여기는 아예 닫아놓고 쓸 수가 있습니다. 필요에 의해서는 이렇게 해서 열어가지고 여기 불이 더 공기가 더 많이 들어가게 해주고 싶으면 열어서 써도 되고, 그래서 이렇게 해서 찰칵 하면 자동으로, 이게 게장이, 이게 원리가 이게 이렇게 해서 이렇게 열립니다. 이렇게 탁 해서 들어가면서 탁 하고 걸립니다. 이런 식으로 이렇게 만들면 돼요. 응용해가지고 이렇게 이쪽에다가 한쪽에다가 예비로 불 붙일 때 여기서 나무를 좀 추가적으로 집어넣는다든지, 좀 너무 크게 말고요, 좀 작게 문을 하나 반대편 쪽에다 하나 더 만들려고 합니다. 그래서 여기다가 경첩을 달아가지고, 이렇게 경첩 달아가지고 예비로 여기서 나무 처음에 초기 불 붙일 때 필요합니다. 여기서 위에서 불을 붙이잖아요. 이렇게 그러면은 토치가 꺼져요. 안에가 공기가 들어가질 않으면. 그래서 여기서 예비로 나무도 집어넣고 할 수 있는 거 하나 더 만들겠습니다. 이렇게. 먼저 커팅을 하기 전에 먼저 경첩을 달아야 됩니다. 나중에 달라 그러면 안 달려요. 먼저 여기 두 개 잘라내기 전에 먼저 경첩을 다는 게 좋습니다. 자, 나머지도 잘라줍니다. 불을 떼는 곳입니다. 근데 이제 여기가 불을 떼려 그러면 여기가 안에서 불을 떼면 연기가 나온다든지 불이 보입니다. 그래서 여기를 제가 어떻게 할 거냐면, 요 전산 볼트를, 여기가 좀 곡선이잖아요. 좀 휘었잖아요. 망치로 두들겨서 안쪽에다가 용접을 해가지고 이런 식으로 틀을 만들어서 여기 가려줄 거예요. 그래서 이렇게 안으로 닫았을 때 이게 안으로 밀려 들어가지 않게, 이게 밀려 들어갑니다. 이렇게 들어가지도 않고 불도 안 나오고 연기도 안 나오게 한번 해줄게요. 이렇게 전산 볼트를 휘었습니다. 동그랗게 전산 볼트를 좀 망치로 두들겨서 휜 다음에 이 안쪽에다가 용접을 할 겁니다. 이 내부에다가. 여기 화구 입구 쪽에 안쪽에 전산 볼트 다 용접을 했어요. 안쪽으로. 그래서 이렇게 닫았을 때 이 안에가 보이지가 않습니다. 부를 때도 여기로 바깥쪽으로 불도 보이지 않고요, 연기도 잘 새어나오지 않고요. 그리고 또 뭐가 좋냐면, 나중에 여기다 세라믹 테이프를, 여기다가 내열 테이프를 안쪽에다 붙이잖아요. 그리고 이걸 딱 닫으면은 응용해서, 예를 들어 실내 난로를 만드시는 분들 같은 경우는요, 이렇게 할 경우엔 연기가 일도 새어나오지 않습니다. 세라믹 테이프 붙일 때 굉장히 좋고요. 이걸 안 하게 되면은 이렇게 닫았을 때 밀려 들어갑니다. 이게 문이. 그리고 여기다 세라믹 테이프를 붙이지를 못해요. 이게 세라믹 테이프를 붙이는 자리. 그러니까 실내용으로 만드실 분들은 요걸 응용을 해서 하시기 바랍니다. 이제 여기 뚫었고요. 구멍 뚫었고, 여기다가 이렇게 남는 쪼가리 이런 거 셀철판 잘라갖고 여기다 이렇게 이런 식으로 해서 이렇게 만들었어요. 그래서 여기다가 엘보를 만들었습니다. 뭐 이런 셋조각, 이런 거 셋조각 그냥 잘라갖고 줄자로 일자를 만들어가지고 이렇게 그냥 구멍 뚫어가지고 요 안에다가 이제 전산 볼트 넣어가지고 너트 껴가지고 양쪽을 용접해줘야 됩니다. 여기하고 용접을 해줘야지 이게 안 빠져요. 이렇게 왔다 갔다 할 때. 그래서 이렇게 좀 조여서 살짝 이게 왔다 갔다 할 정도로만 조여놓고 양쪽을 용접하면 됩니다. 그러면 이렇게 엘보가 만들어져요. 그래서 여기다가 이렇게 해놔가지고 이렇게 딱 끼면 아까 요 안에 용접해갖고 안으로 밀려 들어가지도 않고 아주 짱짱합니다. 여기 끝에를 살짝 휘어주면 이런 식으로 이렇게 딱 넣을 때 들어가면서
점점 조여집니다. 꽉, 딱 이렇게. 나무 뗄 때 밑에서 공기층을 만들어줘야 되거든요. 그래서 전산볼트로 이렇게 장작 바지를 만들어 줬습니다. 그래서 안에다 넣어가지고 그 안에 나무 떼는 위치 밑에 공기층이 분명히 있어야 돼요. 안 그러면요 나무가 잘 안 탑니다.